ด้านผู้ว่าราชการจังหวัดสุรินทร์ครับ ก็ขอบคุณจากใจที่ทุกภาคส่วนได้ร่วมแรงร่วมใจกันพิทักษ์พื้นที่สวนหลังครับ โดยเมื่อวันที่ 30 เมษายน 2569 ที่ผ่านมา ที่จังหวัดสุรินทร์ครับ ได้มีการจัดกิจกรรมสภากาแฟประจำเดือนเมษายน 2569 ขึ้น ณ บริเวณจวนผู้ว่าราชการจังหวัดสุรินทร์ โดยมีหน่วยงานในสังกัดกระทรวงมหาดไทยร่วมเป็นเจ้าภาพ เพื่อเปิดพื้นที่พบปะแลกเปลี่ยนความคิดเห็นระหว่างส่วนราชการ ภาครัฐ และก็ภาคเอกชน ในรูปแบบที่บ่เป็นทางการ มุ่งเสริมความร่วมมือและก็ประสิทธิภาพ การเฮ็ดงานเพื่อประโยชน์ของประชาชน โดยมีนายจำเริญ แหวนเพ็ชร ผู้ว่าราชการจังหวัดสุรินทร์ พร้อมด้วยนางชไมพร แหวนเพ็ชร นายกเหล่ากาชาดจังหวัดสุรินทร์ รองผู้ว่าราชการจังหวัด หัวหน้าส่วนราชการครับ ภาคเอกชน และก็ภาคประชาชน เข้าร่วมกิจกรรมอย่างพร้อมเพรียง ด้านผู้ว่าราชการจังหวัดสุรินทร์เพิ่นได้บอกว่า จากสถานการณ์ตามแนวชายแดนไทยกัมพูชา ทุกภาคส่วนเองก็ได้ร่วมกันปฏิบัติหน้าที่อย่างเข้มแข็ง ส่งผลให้การเฮ็ดงานเป็นไปอย่างมีประสิทธิภาพ พร้อมกันนี้ครับ จังหวัดสุรินทร์ยังคงได้จัดงานสงกรานต์ช้างครับ ซึ่งก็เป็นซอฟต์พาวเวอร์สำคัญ เพื่อส่งเสริมการท่องเที่ยว และก็สร้างประสบการณ์ให้กับนักท่องเที่ยวได้เล่นน้ำกับช้าง ทั้งนี้เองผู้ว่าราชการจังหวัดสุรินทร์ก็ได้มอบป้ายโครงการสภากาแฟ ให้แก่หน่วยงานในสังกัดกรมการขนส่งทางบก กรมทางหลวง กระทรวงแรงงานจังหวัด สำนักนายกรัฐมนตรี และทรัพยากรธรรมชาติและสิ่งแวดล้อม เพื่อสานต่อการดำเนินการจัดกิจกรรมในเทื่อต่อไปครับ